ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज्यादा से ज्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. అందరికీ నమస్కారం, అందరికీ స్వాగతం. మీరు ఎలా ఉన్నారు? బాగున్నారా? బాగుండాలనే కోరుకుంటున్నాము. ఒక అమ్మాయి పెళ్లికి సంబంధించిన డీటెయిల్స్ ని మీకు ఈరోజు చూపించబోతున్నాను. చాలా అందమైన అమ్మాయి. మీకు ఇటువంటి అమ్మాయి మరలా మరలా దొరకదు. ఇటువంటి అందమైన అమ్మాయి మీకు దొరికినప్పుడే మీరు పెళ్లికి సిద్ధపడి ఉండాలి. మీరు ఎంత తొందరగా ఈమెను సంప్రదిస్తారో అంత తొందరగా మీకు మంచి జరుగుతుంది. మీకు ఈ అమ్మాయితో మాట్లాడడానికి సిగ్గైతే మమ్మల్ని కూడా మీరు సంప్రదించవచ్చు. మేము మీకు తప్పకుండా సహాయం చేస్తాము. ఈ అమ్మాయికి చాలా తొందరగా మా ద్వారా పెళ్లి సెట్ అవుతుంది. ఎందుకంటే ఈమె అందమే ఈమె పెళ్లిని చాలా తొందరగా అయ్యేలా చేస్తుంది. ఒక అబ్బాయి ఒక అమ్మాయిని పెళ్లి చేసుకుంటే అతనికి చాలా సంతోషం కలుగుతుంది. చాలా మంచి పెళ్లి సంబంధాలు మీరు చూసినప్పుడు మీరు అస్సలు మిస్ అవ్వకండి. ఈ అమ్మాయి పేరు అంజలి. 34 సంవత్సరాల వయసును కలిగి చాలా మంచి లుక్ తో ఉన్నారు. ప్రజెంట్ నల్గొండ జిల్లా చింతపల్లిలో ఉంటున్నారు. పుట్టినరోజు 17వ రోజు ఆగస్టు నెల 1987. ఈ అమ్మాయి బంధువు ఒక ఆయన మనకు ఈమె డీటెయిల్స్ ని పెళ్లి కోసం సెండ్ చేశారు. లివింగ్ రిలేషన్ కోసం ఈ అమ్మాయి ఎదురు చూడడం లేదు. ఒక మంచి అబ్బాయిని పెళ్లి చేసుకుని అతనితో సంతోషమైన జీవితాన్ని గడపాలి అనుకుంటున్నారు. 5.3 ఫీట్ ఎత్తును కలిగి ఉన్నారు. హిందూ కుటుంబంలో ఈమె జన్మించారు. ఎటువంటి ఉద్యోగాన్ని ప్రజెంట్ ఈమె చేయడం లేదు. భర్త నుండి విడాకులు తీసుకుని రెండో పెళ్లికి సిద్ధపడ్డారు. హెచ్ఎస్సీ వరకు చదువును కంప్లీట్ చేశారు. పిల్లలు ఈమెకు లేరు. చాలా విషయాలు మనకు ఈమె గురించి పంపించలేదు. ఈమెకు ఆల్రెడీ పెళ్ళయ్యింది. చిన్న గొడవ కారణంగా భర్తతో విడాకులు తీసుకున్నారు. పెళ్లికి ముందు ఒక ప్రైవేట్ హాస్పిటల్లో చిన్న జాబ్ చేసేవారు. పెళ్లికి ముందు ఒక ప్రైవేట్ హాస్పిటల్లో రిసెప్షనిస్ట్ గా పనిచేసేవారు. ఆ జాబ్ కి రిజైన్ చేసి తర్వాత పెళ్లి చేసుకున్నారు. అప్పట్లో ఆమెకు నెలకు 14,000 రూపాయల శాలరీ వచ్చేది అని చెప్పారు. ఇప్పుడు మరలా ఉద్యోగంలో జాయిన్ అవుదామని అనుకుంటున్నారు. ఒకవేళ ధనవంతుడైన భర్త దొరికితే జాబ్ లో జాయిన్ అవ్వరు. బీదవాడైన అబ్బాయిని కూడా ఈమె పెళ్లి చేసుకోవడానికి సిద్ధపడ్డారు. అప్పుడు తప్పకుండా ఈమె ఉద్యోగానికి జాయిన్ అవ్వక తప్పదు. రెగ్యులర్ బాడీ టైప్, ఒత్తిగల జుట్టు, తెల్లని చర్మాన్ని కలిగి చాలా అందంగా ఉన్నారు. ఈమెకు తెలుగుతో పాటు కన్నడ భాష కూడా ఈమెకు తెలుసు అంటున్నారు. కన్నడ భాష తెలిసిన వారు కూడా ఈమెను పెళ్లి చేసుకోవచ్చు. పెళ్లి చేసుకున్న అబ్బాయితో ఏ రాష్ట్రానికైనా లేదా ఏ
ప్రదేశానికైనా రావడానికి ఈమె సిద్ధంగా ఉన్నారు. ఈమెకు ఎటువంటి అనారోగ్య సమస్యలు లేవు, అలాగే ఎటువంటి డిజేబిలిటీ లేదు అని చెప్పారు. ఈమెది రెండో పెళ్లి అనే విషయాన్ని మీరు గుర్తుంచుకొని పెళ్లికి సిద్ధపడండి. ఈ అమ్మాయి పెళ్లి ఖర్చులన్నీ ఈమె పెట్టుకుంటారు. మీరు ఒక్క రూపాయి కూడా మీ జేబులో నుండి తీయవలసిన అవసరం లేదు. నాన్ వెజిటేరియన్ ఎక్కువ ఇష్టపడతారు. వారానికి 3 సార్లు నాన్ వెజ్ తింటారు. డ్రింకింగ్ స్మోకింగ్ వంటి చెడ్డ అలవాట్లు ఈమెకు లేవు. అలాగే డ్రింకింగ్ స్మోకింగ్ చేయని అబ్బాయిని కావాలి అంటున్నారు. చాలా అందమైన అమ్మాయి. మీకు ఇటువంటి అమ్మాయి మరలా మరలా దొరకదు. అమ్మాయి నచ్చితే వీడియోకి లైక్ చేయండి. పెళ్లి చేసుకుని ఈమెతో జీవితకాలం జీవితాన్ని కోరుకునేవారు కమెంట్స్ లో పెళ్లి చేసుకుంటాను అని చెప్పండి. మనం మరలా మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం. అందరికీ బాయ్.